พี่น้อง อันหมอลำมีลูก ศิลปินมีลูก ดารามีลูกนี่ มันเป็นเรื่องธรรมดาเด้ ซุมื้อนี้มันบ่คือสมัยแต่เก่าเนาะ คันสมัยแต่เก่ามาเปิดเผยว่าเจ้าของมีชู้มีแฟน เสี่ยงลูกเสี่ยงเมียไว้นี่ โอ้ย ฐานแฟนคลับนี่หายไปเปลี่ยนไปหลายพุ้นตั่ว เดี๋ยวนี้เขาเจ้าเนี่ย โอ้ย จูงลูกจูงหลานมาขึ้นเวที บ่มีคำว่าแฟนคลับสิหายไป ลางเทื่อลูกเต้านั่นล่ะเป็นผู้ดึงเอฟซีเข้ามาเพิ่มอีก พี่น้องเอ๋ย ด้วยความน่ารักของเด็กๆ แม่นบ่ล่ะ ข่าวนี้เป็นข่าวเปิดเผยของพระเอกแซ็ค ชินวัตร พระเอกแซ็ค ชินวัตร แห่งปฐมบันเทิงศิลป์ เขาก็เห็นลาวเอาเด็กน้อยไปเต้นอยู่นำเวทีเนาะ ไปเต้นหลายเทื่อหลายที เขาก็สงสัยว่า เอ๊ะ เด็กน้อยผู้นี้มันแม่นผู้ใด มันแม่นลูกชายแซ็คอีหลีบ่ หรือเพียงเป็นแค่คอนเทนต์ เฮ็ดคอนเทนต์บ่ หรือจั่งใด พะนะว่า เด็กน้อยผู้นั้นก็ห้าวดีๆ เต้นดีๆ ดอกล่ะ เพิ่นก็ได้ บัดนี้นี่แซ็ค ชินวัตร ลาวก็เลยมาโพสต์ว่าจั่งซี้ล่ะ โพสต์นี้ขอมาชี้แจงให้ฟังนะครับ หลายคนถามว่าแม่นลูกอีหลีบ่ หรือเป็นแค่คอนเทนต์ แซ็คตอบได้เลยว่ามาร์ตินคือลูกชายแซ็คครับ น้องเกิดจากแซ็ค 100 เปอร์เซ็นต์ แต่ส่วนใหญ่น้องสิอยู่กับแม่เขา แซ็คมีโอกาสจึงไปรับน้องมาเล่นนำ หลายคนก็ถามว่าเป็นหยังจั่งเอาลูกมาโพสต์ บ่ย้านแฟนคลับหายติ แซ็คบ่รู้สิตอบจั่งใด ตอบได้แค่ว่าอยากให้มาร์ตินมีพื้นที่ในสังคมครับ บ่รู้มื้อนี้ มื้อหลังก็ฮู้อยู่ดี และแซ็คก็เกรงว่ามื้อใดมื้อหนึ่งน้องโตขึ้น ถ้ามีคนถามว่าพ่อแม่นผู้ใด ก็อยากให้น้องตอบได้เต็มปากครับ ว่าน้องเป็นลูกของแซ็ค และแซ็คก็บ่อายครับ และก็ดีใจด้วยซ้ำที่เขาเกิดมาเพื่อเติมเต็มความสุขให้กับชีวิตแซ็ค ต่อจากนี้ชีวิตแซ็คมีจุดหมายเพิ่มขึ้น นอกจากครอบครัวแล้วยังมีลูกที่แซ็คต้องดูแล สานฝันให้เขามีอนาคตที่สดใส และขอให้โลกใบนี้ใจดีกับมาร์ตินด้วยนะครับ แฮชแท็ก ผู้บ่าวลูกติด ผู้บ่าวลูกติด ชีวิตบ่ดีปานใด น้องสิรับได้ไหม สิว่าจั่งใดน้อ นางเป็นผู้บ่าวลูกติด ตามหัวมันบักหล่าเอ๋ย ดีกว่าเขาว่าฮู้ทีหลัง ฮู้ตอนนี้ให้เขาตัดสินใจไปเลย เจ้าสิเอาข้อยบ่ ข้อยเป็นผู้บ่าวลูกติด เจ้าสิเอาข้อยบ่ ดีกว่าเขามาฮู้ทีหลัง ได้ไปแล้วจูงลูกมา อ้าว คือบ่บอกข้อยว่าเจ้ามีลูกแล้ว บอกตอนนี้ไปเลย เอาก็เอา ไม่เอาก็แล้วแต่ ตอนนี้สังคมเขาเริ่มเปิดเผยกันแล้ว อย่าไปอัก อย่าไปเสี่ยง น้องมาร์ตินก็ตาฮักตาฮัก เต้นดองๆ อยู่เทิงเวทีกับพ่อพุ้น พี่น้องเอ๋ย เกิดจากแซ็ค 100 เปอร์เซ็นต์ แซ็คกล้าเว้า เปิดเผยตอนนี้ แฟนคลับสิเสียบ่เสียก็จักสิว่าจั่งใดแล้ว แต่อยากให้ลูกมันพูดได้เต็มปากว่า ถ้าเขาถามว่าพ่อคือใครเนี่ย ให้ลูกมันตอบได้ว่าพ่อคือแซ็ค ซั่นตั่วเนาะ ดีกว่าเขามาถามลูก ลูกก็จักสิตอบว่าเป็นผู้ใด ลูกบักนั่น ลูกบักนี่ จักลูกบักใด ตอบเขาไปเลยว่าลูกพ่อแซ็คนะ น้องมาร์ตินนะ พ่อออกมายอมรับแล้ว หลายคนก็ให้กำลังใจพี่น้องเอ๋ย ฝ่ายปูเป้ก็บอกว่าสิบ่แม่นลูกแซ็คจั่งใด หน้าตาคือกันปานนั้น เพิ่นว่า ใหญ่ไวคักน้องมาร์ติน ว่าซั่น วี นฤบดินทร์ว่าพี่น้องเอ๋ย หลายคนก็เข้าไปให้กำลังใจพี่น้องเอ๋ย สู้ๆ บักหล่า สู้ๆ มีลูกก็ถือว่า นั่นละเป็นการเติมเต็มชีวิตเราอีกอย่างหนึ่งพี่น้องเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ